জান্নাতর টিকেট বিক্রি গরে দে মলই বেদে দে, 2-3 দিন বাদে দে মাইয়াফুয়া উগ্গা লইয়েরে দে দে আঁডাআঁডি গরের দে, হঅর দুনুজন নাই, ইতারা দে দে আরেক্কান জগতত গলি গিয়ে গই। আঁরে ফুছার লদ্দে, জাহাঙ্গীর হুজুর, জান্নাতর টিকেট বেইচ্চে দে ইবা তো জগত আরেগ্গুয়াত। আঁই হইদ্দে বিয়াস্ত এক্কানত গলি দেরি তে। আঁরারে এক্কান দি, তে এক্কানত গলি গিয়ে দেরি। হত্তর জেনাহর অল, চিন্তা গরন নি? হদুয়া ধর্মবিহারী বার অই গিয়ে গই, এক্কান চেয়ারর লাই এদ্দুর নিচে লামি যা ফরে ন ডোয়া। হেঁসে হঅন নি? তুই জান্নাতর টিকেট বেচিলি, 2 দিন বাদে দে দে তুই মাইয়াফুয়া উগ্গা লইয়েরে তুই উদ্দা উয়ারে দে দে দুনুজনর উঅরে নিচে হঅর নাই অ ভাই। হনগো হন জগতত গলে গিয়ে গইছ। আঁরারে টিকেট ধরাই দি, ইতা আরেক টিকেট গলে টিকেট হাডি ফেলাইয়ে। ইতারা ফাতলে বিরক্ত অর। হত্তর মুসিবত। এদ্দুর নিচে লামা ন ফরে তো। অর্ধ পৃথিবী শাসন গরি গিয়ে ইবার নাম উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। ইমামুল মুসলিমিন। এইল্লা জান্নাতর টিকেট বেইচ্চে দে না? ইবা হদ্দে হাম গরিলে জান্নাত ইয়ান অনে দুনিয়াত্তুন চোগে দেকিবি। উনেন্দু ফারা যাইয়েরে সিজদা মারা ন ফরে, 10 আতিরে নমস্কার হোয়া ন ফরে। ইবার নাম হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। বড় গরি আঁর রসুলরে এক সাহাবী প্রশ্ন গরি দে, ইয়া রাসূলুল্লাহ, আঁর উগ্গা এহুদিয়ে দাওয়াত দিয়ে, মুসলমান অইয়ে সাহাবীয়ে হদ্দে রসুল পাকরে, ইয়া রাসূলুল্লাহ, আঁরে উগ্গা এহুদিয়ে দাওয়াত দিয়ে, ইতার বাড়িত যাইয়েরে হাইত ফারিগুম না? আঁর রসুলে হদ্দে যাইত ফারিবা, মানা নাই, কিন্তু তুমি এমন ভাবে যাও, যা তোমার আদর্শ দেখে ওরা কলমা পড়তে বাধ্য হয়। এন ভাবে যাইবা দে যেন তোঁয়ার শেকল সুরত আদর্শ দেখি তারা মুসলমান অইতে যেন কি অয়? বাধ্য অয়। আঁরার গুন এন ভাবে গেইয়ে দে ভাই। ইতারারে হাইবার আগে ইতারা আঁরারে হাই ফেলাইয়ে। অইছে? ঠিক নে? হক ইবা হক, আল হাক্কু মুররুন। হক অইলে ইবা তিতা অইলে হজম গরা ফরিবো। ওয়া তুইজ্জু মান তাশা ওয়া তুযিল্লু মান তাশা বিয়াদিকাল খায়র ইন্নাকা আলা কুল্লি শাইইন। ইজ্জত হার আতত? বেইজ্জত? হারে মালিকানা দিবো? কুলিল্লাহুম্মা মালিকাল মুলক। হারে মুলুকিয়ত বাদশাহী দিবো ইয়ান হার আতত? এত নিচে লামি যা ফইত্তো ন, ধর্মরে তোঁয়াত্তে দাফন গরা ফইত্তো ন। ধর্ম দাফন গরিয়েরে যুদি তোঁয়াত্তে চেয়ার লোয়া ফরে, তইলে আর ইসলাম থাকিল হডে? নিজর ধর্ম ইয়ান দাফন গরি দিয়েরে যুদি চেয়ার লোয়া ফরে, তইলে আর ইসলাম হডে? মক্কাত্তুন কুফুরির আওয়াজ আইলে ইসলাম হডে থাইবো? ইসে হঅন নি? তে ইয়াল্লাই এই জিনিসুন বারবার গরি বুঝাইদ্দে, সতর্ক দিদ্দে, উনুনিবেল্লাই। আল্লায় আমিরুল আউলিয়ার বেলায়তর খুশবু আল্লাহ আঁরা বেগ্গুনরে নসিব গরক। অলি আল্লাহর ফঁত ধরো, মত ধরো, অনুসরণ গরো। তোলায় তোলায় দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই, ইজ্জত বাড়ি যাইবো গই। আরেকবার হোয়া গেইয়ে, গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু, হাজার হাজার কারামত। গৌসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহি, বেলায়তর উগ্গা চোখ নাই নি? ন মাতর কা? অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, প্রেমের প্রদীপ হতে, প্রেমের প্রদীপ হতে কর নিরুদ্ধন, কেন চিনলি না রে মন। আমার গৌসুল আজম। সুবহানাল্লাহ। হডে বাঘে আশেকেরে হাই ফেলাদ্দে? ফারত, রাঙ্গুনিয়া। রাঙ্গুনিয়া ফারত বাঘে ধইরগে দেই। ও হযরত কেবলা গৌসুল আজম মাইজভান্ডারী, রেজাউল গাইব। আল্লাহর অলি অলরে যেত্তে অন্তরত্তুন ডাক মারিবা, তারা বেলায়তর নজর সারা পৃথিবীত বিচরণ গরে। দরবারত্তুন বদানা মেলা মাইরগে দে। এই যে হঅন নি? বাঘর মাথাত না? তইলে আশেক রক্ষা ফাইয়ে না? ইবার নাম গৌসুল আজম মাইজভান্ডারী। বউত আলেম অল গেইয়িল গৌসুল আজম মাইজভান্ডারীর ফরীক্ষা গরিবাল্লাই। বউত আলেম, শিয়ানা শিয়ানা আলেম অল গেইয়িল। কিন্তু বেয়াগ্গুনে শেষ পর্যায়ে বেলায়তর নজরর মইধ্যে ঠান্ডা অইয়েরে শেষ পর্যায়ে বাইত অইয়েরে খেলাফতর দায়িত্ব লই বাড়িত ফোঁছাই দিয়ে। ইবার নাম গৌসুল আজম মাইজভান্ডারী। উগ্গা গরু চরাদ্দে ফোয়া। কি চরাদ্দে? গরু ছঅল চরাদ্দে রাখাল। লেখাফরা নাই, রাখাল। এত্তে মাইনষে চরি গইত্তো দে ভাতে ফেডে। হঅন নি? ভাতে ফেডে আর হানা হদ্দুর হাইত্তারে। ওজন গইত্তো মানুষ লাগিবার টাইমত। হঅন নি? আগে আনিমতর বলে হানা দি ফেলাইতো, হদ্দুর হাইত্তারে। খাইত্তে অইলে ইতারা লাইত্তো, মানি তুই খাইত্তে অইলে ফারস, হাম অইলে গরিত ফারিবে। ইয়া তো বাজারত্তুন উগ্গুয়া আনিয়েরে খানা দিলে, বেশ খাইলে, ইতারা কইবো, তোরে যেন আঁই হালিয়াত্তুন যেন আর ন দেকি মতো। তুই দে এদ্দে হামত্তুন আঁর ডেকচি সাফ গরিবি বেশি। ইয়াল্লাই ইতারে আগে সাপ্লাই দি ফেলাইবো, ডিলিট গইত্তে দেরি গইত্তো ন। গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু, ইবা তো বেলায়ত সম্রাট। ইবা কুটি কুটি আল্লাহর অলি বানাই দে। ইবারে লইয়েরে মশকারি গরে দে বউত মানুষ আছে না? অইছে হন নি? অথচ আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই বর্ণনা দিয়ে দে, গাউসুল মাইজভান্ডারী ইবা উগ্গুয়া বেলায়ত সম্রাট। কোই কিনারা নেহি। ভান্ডারী ইবা এত বড় পাওয়ারওয়ালা, ইবার হনো কিনারা নাই। ইয়ে আদব কা মাকান হ্যায়। ইয়ান আদবর জাগা হই। তো ভাই অল, মুরব্বি অল, গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু ধরিবেল্লাই হযরত কেবলারে, ইবা তো দূরত্তুন আইস্যে, বাইরের অলি, আল্লাহর অলি আরবত্তুন আইস্যে, বাবা মহসিন আউলিয়া আরবত্তুন আইস্যে, বাবা শাহজালাল রহমতুল্লাহ আলাইহি ইয়ামনত্তুন আইস্যে। এক এক আল্লাহর অলি অল দেশ সফর গরি, সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি ফারস্যত্তুন আইস্যে। আঁরার ইসলামের দাওয়াত এগুন রন্দরে রন্দরে ফোঁছাইবেল্লাই। ঠিক না? অথচ ইতারা বউ ফোয়া লইয়েরে এঁডে সুখ শান্তি গরিত ন ফাইত্তো। শুধু ইসলামের দাওয়াত, আঁর নবীর ইসলাম ইয়ান ঘরে ঘরে ফোঁছাইবেল্লাই। মোমেন অলর ঘরে ঘরে ফোঁছাইবেল্লাই, আল্লাহর বন্দার ঘরে ঘরে ফোঁছাইবেল্লাই। বউ ফোয়া ছাড়ি, জাগা সম্পত্তি ছাড়ি, আরামের ঘুম হারাম গরি, আঁরার ইসলাম দেখাইয়ে দে একমাত্র আল্লাহর অলি অলে। হযরত কেবলা গাউসুল আজম মাইজভান্ডারী এহন না ভান্ডার শরীফ মোটামুটি আবাদ অই গিয়ে গই। এত্তে এক্কান ঘর বাড়ি বউত দূরে, বিলকে বিল ন না তো। কিচ্ছু নাই, রাস্তা উদ্দা নাই। ফানি ছড়া দি খালো দি গিয়ে দি। তইলে চিন্তা গরন, হযরত কেবলা গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু, এত্তে ঘর চাইতো দে নারাজ সানি, সনেজ সানি, হঅ না, নারাজ সানি, সনেজ সানি, এ হযরত কেবলার ঘর ইয়ান এই নারাজ সানি আছিল। তো গাউসুল আজম মাইজভান্ডারী চেয়ার এক্কান লই লই চোখ বন্ধ গরি জিকির চলের। জিকির চলের। মলই তিন্নই চিন্তা গইল্লো দে, আরবত্তুন বলে উগ্গুয়া আল্লাহর অলি আইস্যে বিলে হঅর, কিন্তু মাইয়াফোয়া যার, মরদফোয়া যার। তো মাইয়াফোয়া যার দে তো বেদাতর। ইতারা শুধু বেদাত ছাড়া কিছু বুইজ্জো ন। শিরিক বেদাত। কিছু হঅর নি? শিরিক, এই দুনুয়া ছাড়া ইতারা আর কিছু ন বোঝে। আহা। শিরিক বেদাত, মাজারত গেলে শিরিক, গরু দিলেও শিরিক, শিন্নি দিলেও শিরিক, মাজারত দোয়া লইলেও শিরিক, আল্লাহর অলিত্তুন দোয়া লইলেও শিরিক। বেদাত শিরিক, বেদাত শিরিক। শুধু আঁরা সুন্নি অল বেদাত শিরিক গরি দে। তারা হত বড় ফেরেস্তা মানুষ চিন্তা গরো। মাদ্রাসাত ফোয়া দি দে ফরাইবেল্লাই, এত বড় 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছে দে, এইল্লা কোরআন শরীফ ঢাকো দিলাই, হঅরগান তুলি ফোয়া উগ্গুয়ারে হাম গরি ফেলাই দে। আঁরারে শিরিক বেদাত হইতে হইতে তেকি গইল্লো চঅ। একজনরে আঙ্গুল দেখাইবার আগে নিজর মিক্কা হউয়ো? তিন্নুয়া। এইল্লা গরো না, হউয়ো? তিন্নুয়া ইতার মিক্কা। তুই অইলে গম গরি আগে বুঝি বুঝি হতা হঅন আছিল তো। আগুন নিজে গিয়ে গই। হদে হুজুরও মরিবো ফাঁকদি, আঁরাও মরিগুম ফাল্লা। আর হদুয়া তিয়াই লইয়ে দে, হদে ফুড়ি লেইক্কে, ফুড়িবো দে দুঁরিগুম দে। আর বইড়াত্তুন উডা ফইত্তো ন। আরে ইয়ান আমিরুল আউলিয়ার দরবার, এঁডে বোম ফরিলেও ইবা হজম গরি ফেলাইত ফারিবো। ইবা আমিরুল আউলিয়ার দরবার, এঁডে বোম ফরিলেও ইবা আমিরুজ্জামান সাহেব দুরুদ গলাইলে আইবো দে, বাস দিয়েরে লাই দিবো দে। ঠিক নে? মনে অইছে তুমি ন বুঝো। এ 32 দাঁতের ভিতর জিব্বা ইয়ান, ইবার নাম আমিরুল আউলিয়া। অইছে হঅ। 32 দাঁতের ভিতর যিয়ান জিব্বা নিরাপদ আছে, ইবা অইলদে হন? আমিরুজ্জামান, আমিরুল আউলিয়া রহমতুল্লাহ আলাইহি। বড় গরি হঅ সুবহানাল্লাহ। আর এক্কানা বড় গরি। মলই হদু এরগুয়া যারগুয়া আছে। হদু অতে নায়েবে রসুল অইয়ে, আলেমে দ্বীন, আলেমে বদ্বীন। উগ্গুয়ার দ্বারা দ্বীন রক্ষা অইবো, উগ্গুয়ার দ্বারা দ্বীন ধ্বংস অইবো। يضل به كثيرا ويهدي به كثيرا. উগ্গুয়া আলেম কোরআন হাদিস ফরি বরবাদ অইবো, আর উগ্গুয়া আলেম কোরআন হাদিস ফরি নিজেও আলোকিত অইবো, ইবাল্লে যে বাইজ্জে, ইবারেও আলোকিত গরি জান্নাতর ফথ ধরাই ফেলাইবো। গাউসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহিরে কাবু গরিবেল্লাই মলই তিন্নুয়া রওনা দিয়ে। হযরত এইবার হাছে মাইয়াফোয়া কিল্লা যার, মরদফোয়া কিল্লা যার, মরদফোয়া যার আর যার, মাইয়াফোয়া হদুয়া যাইয়েরে বাজি যারগই, বাইত অই যারগই, উন তো বেদাতি হাম চলের। মলই তিন্নুয়া রওনা দিয়ে দে, এত্তে তো রাস্তা নাই, আইলো দি, ন মাতর কা? কি কইলাম দে? আইল কাডা, আইল ন বুঝো? হ্যাঁ, ন বুঝনর কথা তো নাই। 2 গন্ডা জবিনরে 3 গন্ডা বানাই ফেলাইয়্যে তো না। আইল তো ন বুঝিবার কথা ন। 2 গন্ডা জাগারে 3 গন্ডা বানাই দিলে বউত ফজিলতওয়ালা বুড়া আছে তো। উন তো শাসাইয়ারে উইতারে কই দিয়ে কামুয়া অলরে, এভাবে এভাবে লই ফেলাবি। লইতো ফেলালে ও বইন ফুত, মরণ নি চাই লই দে। জাগা তো ঠেলি লই ফেলাইয়্যুস। মরিবার দের গোডা জবিন বলে ইতের ফিডর উদ্দি তুলি দিবো দে, আর ঠেলিবি নি ক। এহন তো মরার ফর তো জাগার ভাগ লইন্যা মানুষ ফা গেইয়্যে, ফিডার ভাগ লইন্যা ফা গেইয়্যে না। তো তুই ফুতরে ঠেলতে কই দে কেনে? ইয়ে তোরে কইলে ঠেলের দে এডে। সোজা অই যা গই, হক বড় ডাঁর জিনিস। জুলুমর ঘর ফানা, এসে কন নি, জুলুমর ঘর, যেত্তর মানুষ অইবো গই, একদিন ফানা অইবো, ইয়ান চিন্তা রাখো। জুলুমর ঘর, ইয়ান বিশ্বাস রাখো। যেত বড় প্রভাবশালী, তোঁয়ারা মনে গরি ইতের কিচ্ছু অইতো ন ফাল্লা। এক সমত এন ফরা ফরিবো দে, তুঁই ইতে দি ট্রাক্টর চালাইত ফারিবে। আইলো দি কইলাম দে না? এসে বড় গরি কন নি? আইলো দি আইয়ের। অলি আল্লাহর তো খবর অই যায় গই তো। এসে কন নি? অয় না? স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে, বলো স্কুল খুইল্লাছে ভান্ডারি। আমার গৌসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে আমার। মনিটর বাড়া। ইয়ান স্কুল কই দে, ইয়ান হেন স্কুল ন, ইয়ান বেলায়তর স্কুল। ইয়ানত যে ফইরগে ইতে আল্লাহর অলি অইয়্যে। স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে আমার গৌসুল আজম। আমার গৌসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সিনায় সিনায় লেখাপড়া, শিক্ষা দিতাছে ভান্ডারি। সিনায় সিনায় মাস্টারি মহিনা ছাড়া, এলমে লুদুনি পড়া। মাস্টার মহিনা ছাড়া, এলমে লুদুনি পড়া, কাগজ কলম দুয়াত কালির কি দরকার আছে? বলো, কাগজ কলম দুয়াত কালির। আমার গৌসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে, আমার গৌসুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আরে কালু বলে বলে এলে, এখন কেন পাশুরিলে? আর জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আরে জবানবন্দি দিতে গেলে ঠেকবি দিতেছে আমার গৌসুল আজম। সে বলো গৌসুল আজম। চলো রে মন তোরা যাই বিলম্বের আর, চলো রে মন তোরা যাই। গৌসুল আজম। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। হেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, তামাম দুনিয়া হবে নজরের কাছে। আরে তামাম দুনিয়া হবে নজরের কাছে। আমার গৌসুল আজম স্কুল খুইল্লাছে, আমার গৌসুল আজম। চলো রে মন তোরা যাই বিলম্বের আর, গৌসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে। সুবহানাল্লাহ ন কইলে? আহা। তইলে হযরত কেবলার স্কুল ইয়ান খুইল্লা তো বুঝাই দি। ঠিক নে? গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু হদ্দে, খালেস নিয়তে কেউ যদি মহব্বত গরি আঁই হজরতর সাদর ফইয্যন্ত আইত ফারগি, ওকে ছাড়া কোনোদিন আমি জান্নাতে যাব না। বড় গরি হঅ, বড় গরি হঅ। কিয়ামতর দিন অলি আল্লাহদেরকে এখতিয়ার দিবেন বেহেস্ত লই যাইবার লাই। অলি আল্লাহদেরকে আল্লাহ সুবহানাহু ওয়া তাআলা এখতিয়ার দিবেন দে, এই আমার বন্ধু অলি আল্লাহরা, আপনাদের যা ইচ্ছা তাদেরকে নিয়ে জান্নাতে চলে যাও। কিয়ামতর দিন অলি আল্লাহ অলরে এখতিয়ার দিবো দে আল্লায়। ইয়া হুজুর অল কি হর? মহতমম অলে কি হর? হুমার মা, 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 অলি আল্লাহ অলে কেনে বেহেস্ত নিবো? হুমার মা, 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 কিয়ামতর দিন নবী অলে ফইয্যন্ত ইয়া নফসি, ইয়া নফসি গরিবো। আল্লাহর অলি অল হডে যাইবো দিশা ফাইতো ন। অইছে। তা আল্লাহর অলি অল হডে দিশা ফাইতো ন বিলে হদ্দে, তো তুই ফেট্টরে হডে যাবি? নবী অলর কিয়ামত চলিবো বিলে হদ্দে, তুই ফিট্টো কি হদ্দে? মাইনষত্তুন এদুয়া টিয়া ভিজিট লই লই যে তুই মানুষরে গান গাইয়েরে যর গই, তো তোর উফায় কি অইবো? অইছে। কি ভুলন না হনো? অবা, উছিলা ন মানিবে। অইছে। হত ডাক মাইল্লো। অবা, উছিলা ন মানিবে। বড় সুন্দর হইয়্যে, উছিলা ন মারিবে। যা চাইবে, ডাইরেক্ট আল্লাহর কাছে। যা চাইবে ডাইরেক্ট, উছিলা টুছিলা ন মানিবে। তার হতা বড় খুশি অইয়্যে ভাই। উছিলা ন মানিতো হইয়্যে দে বড় ঠিক আছে। হতক্ষণ বাদে আত তুলিয়ে হদ্দে, অবা, সলিমুল্লাহ বিদেশত্তুন 5000 গো আঁরে টিঁয়া দিয়ে দে দোয়া চাইবার লাই। কে হোদা কি এডে নাই নিয়ে? আবার তার কাছে টিঁয়া কিল্লাই দিলে? তুই টিঁয়া 5000 হবি না, আঁরে দিয়া ফইত্তো ন, বিদেশত খোদা আছে, আল্লাহ আছে, তুই এডে চাই ফেলা, হতা ইয়ান হইয়্যে না? মারলো না তাইলে ফেলাইয়্যে ভাই। তো তার হতার লই হাজর লইয়া মিললে না? হত চিটিং অল তুই চিন্তা গর ভাই। এত চিটিং। আইলো দি আইয়ের কইলাম দে না? ওয়াজ কি আল্লাহ কর। আইস্যি। আইলো দি আইস্যি। হজরত কেবলা দেখেন না? বড় গরি কও না। نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ বেলায়তর চোখ আছে না? আহা। মলই তিনু হাজির অইয়্যে ভাই। আসসালামু আলাইকুম। সালাম দিয়্যে। অলি আল্লাহ গালদি ন আইয়ের দে। কারণ ইবা তাই যে গোমরা অইল অইয়্যে। ব্রেইন ক্লিয়ার ন অয়। হুব্বে রসুল, এশকে রসুল, অলি আল্লাহর মহব্বত থাইবো দে মানুষ এগুন অটোমেটিক চেহারা মোবারক দি খবর অই যাইবো গই। সালাম দিয়্যে। গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু হদ্দে, বইয়ো, বইয়ো, বইয়ো। অলি আল্লাহর দরবারত সেজ্জার গু আইলো, কাফের আইলো, মুশরিক আইলো, ঘরত আইস্যে দে ইবা মেহমান। এই যে হন নি? ঘরত আইস্যে দে ইবা মেহমান। শেষ পর্যায়ে গাউসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহি খাদেম অলরে হইল দে, ভাই, ইতারার এক্কানা মেহমানদারি গরো। আলেমর ঢুইক্কা লাগের, এক্কা মেহমানদারি গরো। তে এই টাইমত যিয়ান ফাইরগি, ইয়ান দিয়েরে কি অইয়্যে? মেহমানদারি অইয়্যে। অনর ফরে হদ্দে, হুজুর, আঁরা তিনু জন আইস্যি দে, আঁরা এক এক মসজিদ অলর খতিব এবং মাদ্রাসা অলত ফরাইর। শেষ পর্যায়ে তো ইয়া আঁরা যদি সুযোগ সুবিধা সুন্দর অয়, আঁরা জোয়াবুন যদি অদে অদে ফাই, আঁরা অনর আতত কি অইয়্যুম? গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু হদ্দে, আঁই তো কেরামত দেখাই মানুষ বাইর ন গরি। কেরামত লুকাই ফেলানর নাম আর এক্কান কেরামত। বড় গরি ন হইলে। কেরামত লুকাই ফেলানর নাম আরেক্কান কেরামত। বড় গরি হন। আহা। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাই একদিন উজু বানার, আর উগ্গা ফোয়ায়েরও ঢাকদি কি বানার, উজু বানার। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির তো চোখ মোবারক আছে, বেলায়ত চোখ। হদ্দে বাবা, তুঁই উজু বানাইতে লাইগ্যো দে, উজুর ফানি দি দে নাফরমানির ফানি ঝরের। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, তোঁয়ার আতদি মুখদি নাফরমানির কি ঝরের? হদ্দে হুজুর হইল্যে? হদ্দে তুই হনো তোর মার লই হইজ্জা গরি আইয়্যস না? হদ্দে অয় হুজুর, আঁই হইজ্জা বাজাই আঁর মারে নারাজ গরিয়েরে আইস্যি, হইজ্জা অইয়্যে জুমলাইয়েরে, আঁর বাফর লই মার লগে। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, নামাজ 10 মিনিট ফরে ফরিলেও চলিবো, কিন্তু আগে যাইয়েরে মা বাফরত্তুন কি চাই আইয়্যো? ক্ষমা চাই আইয়্যো, নইলে তোঁয়ার এবাদত আল্লার দরবারত, এক্কান বড় গরি হঅ না, কবুল অইতো ন। কারণ আঁর নবীয়ে হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাফ বিয়াস্ত, মা বাফ দোজখ। মা বাফ রাজি অইলে আল্লাহ, আল্লার রসুল রাজি, আর মা বাফ নারাজ অইলে আল্লাহ, আল্লার রসুল নারাজ। আঁর রসুলে হদ্দে জান্নাত হডে, আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। জান্নাত মা বাফর কদমর মইধ্যে। বড় গরি হঅ না। জান্নাত হডে? মা বাফর। ঠিক নে? ঠিক দে তো বউ লই ঘুরর। ঠিক তো হই ফেলালি। মা বাফর বছরকে বছর হবর ন লর, দেইল্যা বউত ভাইগ্যইত্যা ফোয়া নাই নে? বাঁচি থাক ও বইন ফুত। টাইম অইলে বুঝিবি। বাঁচি থাক। বিরক্ত লার। তইলে আইয়ন হুজুর অনত্তুন গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু, ইবা যে হত বড় বেলায়ত সাগর, মহাসাগর, ইবা ইতারা বুঝিত ফাইর্গে না? আইজো বুঝিত ফাইর্গে না? ন ফারে। শেষ পর্যায়ে কি গইল্যো হযরত কেবলা গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু হদ্দে, অনরা কিল্লাই আইস্যন দে? হদ্দে অনরে হয়েক্কান প্রশ্ন গরিগুম, শরীয়তর প্রশ্ন, তরিকতর প্রশ্ন, মারফতর প্রশ্ন। গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু হদ্দে, তোঁয়ারা প্রশ্নর যেভাবে প্রভাব দেখাইতে লাইগ্যো, আঁত্তু তো সময় ইয়ান নাই উত্তর দিবার, আঁর আপাদে মস্তক শরীর জিকির চলের। বড় গরি হঅ। আল্লাহ পাকের কুদরতর নজর যার ভিতর ঢুকি যাইবো গই, মদিনার রসুলর নবুয়তর নজর যার ভিতর ঢুকি যাইবো গই, ইবার সমস্ত শরীর হারদম হার অক্ত জিকির চলতে থাকবে। উচ্চস্বরে বলুন সুবহানাল্লাহ। অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অবিরত মাওলারই নাম, অবিরত মাওলারই নাম, কর হে জপন, কেন চিনলি না রে মন। আমার গৌসুল আজম মাইজভান্ডারী। সুবহানাল্লাহ। চিনার মতো চিনা ফরিবো। তারফর অনে হোশ ফাইবা দে, অনর উদ্দির কভার দেখি অনত্তে ফুয়াত লাইগতো ন। অনে যতক্ষণ বেলায়তর নজর ইবা অনত্তে ন ফরে, অনত্তে এনে উদ্দির কভার দেখি ফুয়াত লাইগতো ন। তুঁই মাইজভান্ডার যাইয়েরে, দুরু, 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 এডে বেগ্গুন সানা বুটের মলা বেচের দে না। এসে অইতে হডে চাইতো গিয়ে। ইতে মলা বিয়ারি আর সানাসুর বিয়ারি চাই আইয়েরে, দুরু, দুরু, দুরু গইত্তে গইত্তে আই গিয়ে গই। ইতে টার্গেট অইলদে দূর। অইছে হন নি? আঁত্তে এগুনরে কি ভাই, ইতে যার রিজিক তে আদায় গরের দেরি। আঁই যার উদ্দেশ্যে গেই গৌসুল আজম মাইজভান্ডারী হযরত কেবলা, উনার দরবারে গিয়ে, উনার রওজায় গিয়ে, গিলাফের পাশে গিয়ে, বেলায়তর নজর যখন ধ্যান ধরে দিবেন, অটোমেটিক গৌসে ভান্ডারীর নজর আপনার ভিতর ঢুকে যাবে। সুবহানাল্লাহ। ঠিক নে? তুই মলা বেয়ারি কিল্লাই চর দে? তুই যিয়ান চাইতে গেছি, ইয়ান ফাইস দেরি। তাই না? ও মা, এনে মাইফোয়া হদুন আঁডে, তুই এঙ্গুন কা চর? তোত্তে এঙ্গুন চাই, তুই যিয়ানর উদ্দেশ্যে গেইয়স, ইয়ান চা। কিরে বা, ঠিক নে? আঁই মক্কা শরীফ গিয়েরে কাবা শরীফ তোয়াফ ন গরি যুদি বড় বড় বিল্ডিং এগুন আগরি চাই থাকি, হায় হায়, সৌদি আরবত গেলাম দে, শুধু বিল্ডিং দেক্কি দে। হেসে হন নি? তোরে বিল্ডিং চাইতে ফাটাই দে না। তুই কাবা শরীফত ঘুরনত থাক, নুরুন নবীত্তুন জিয়ারত গর। তারফরে না তুই আসল নিয়ামত এগুন আনিত ফারিবি। তুই বড় বড় টাওয়ার চাই আইলে কাম অইবো না? বদনসিব। খুদনসিবি ইয়ান আলাদা লাইবো। আদব। أدب خدا، بی-ادب جدا، بی-ادب محروم است از فضل رب، বেয়াদব আল্লাহর রহমতত্তুন বঞ্চিত। বেয়াদব বদনসিব, বাআদব খুশনসিব। ঠিক নে? আদব ইয়ান বড় ডাঁর জিনিস। গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু আনহু হদ্দে, আঁত্তে তো এই সময় আঁর সমস্ত শরীর কি চলের? জিকির চলের হঅ না, বড় গরি হঅ না, জিকির চলের। আমিরুল আউলিয়া, আমিরুজ্জামান রহমতুল্লাহ আলাইহি, এ কালা সোনার দরবারত হইদ্দে। হযরত কেবলার দরবারত্তুন বলে যখন ফথম আইস্যে, এই মাঢত ফথম আই এডে ঘুরেদ্দে, ইয়ান তো ফুরান বাড়ি ন, ইয়ান নয়া বাড়ি। ফুরান বাড়ি হডে? আঁরার আধার জাগা অধিকাংশ অইন্য ধর্মের মানুষ ন আছে? আছে হন নি? আছে। আমিরুজ্জামান হদ্দে, আঁরার মুসলমানর মানুষ মরিগিয়ে দে, উনাই বেগ্গুন কবরস্থানত চোগে দেখির। বড় গরি হঅ। চোগে দেখির দে ন, সময় তুলি দেখাইয়্যো। ইক্কা ন যাইদ্দে এরি। অনে তো বুঝিত আইস্তো ন। এত্তে বেজালত ফরি যাইবা গই। তুলিয়েরে কি দেখাইয়্যে। অনরারে দেখাইলে এহন হইবো দে লোড লইতে ইত্যা ন। উল্টা মনে গরিবা। কারণ তুঁই আইজো দূরত ন যও। আচ্ছা, আইয়ুন। গাউসুল আজম মাইজভান্ডারী, তারা তিনোজনর আলামত বুঝি, ইয়ার আগদি ওই রাখাল, গরু চরাইন্যারে ডাক মাইল্লো, ইক্কা আই। গরু চরাইন্যা হদ্দে, হযরত কেবলা, তুই কি রে দে? লার ফিতিন তক। ঠিক আছে, দূর। মাইকও ঠিক আছে, সাউন্ডও ঠিক আছে। এক্কান উঅরে তুলিতে চঅ দেরি। চা তো। কিছু কবি নে? বয়, ইন্দি বয়, এক্কিনি ইন্দি বয়। সালাতুন ইয়া। আর এক্কান আস্তে আস্তে ফরা, তিক্কে ঠাডারা ফরিবো হনে মিক্কে। আর আস্তে ফরো। মিক্কে বউত্তুন ফরামর্শ লই ফরা ফরিবো না। বড় গরি দরুদ শরীফ মানি ইবা কবুলিয়ত। নামাজ, রোজা, হজ, যাকাত এবং আমল কবুলিয়ত অইলদে দরুদ শরীফ। যে ব্যক্তি বেশি বেশি গরি দরুদ শরীফ ফরিগে, আঁর নবী হদ্দে, أولى الناس بي يوم القيامة أكثرهم علي صلاة। যে ব্যক্তি বেশি বেশি আঁই নবীর উদ্দি দরুদ শরীফ ফরিগে, কিয়ামতর দিন ওই উম্মতটা আমি রসুলের পাশে পাশে থাকবে, পাশে পাশে থাকবে। গলা ছাড়ি কেনে ফরো? সালাতুন ইয়া। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সালাতুন ইয়া। রাখাল, ও গরু চরাইন্যা ইক্কা আই, ইতা এন খুশি অইয়্যে দে। হদ্দে এতদিন গেল, এত বছর গেল, হযরত কেবলা আঁই এন্দি গরু চরাইদ্দে বউত দিন। কিন্তু আঁরে হনো দিন তইল্যা ডাক ন দে। রাখাল অইলেও বুঝের তো, ইবার হাছে হাজার হাজার মানুষ আইয়্যে। আজি ইবা যেত্তে আঁরে ডাকের, তইলে নিয়ামত কিছু ফাইয়্যুম। ইয়ান জ্ঞানীয়ে বুঝে দে ন, ইয়ান মুরুক্ক অইলে ইবাও বুঝে, অলি আল্লার ডাক যেত্তে মারিগে কিছু না কিছু বেলায়ত আইবো। বড় গরি। অ বাজান, কি হইতে লাইগ্গুন দে? হদ্দে হইদ্দে ইক্কা আই। ধর, আঁর টুপিগো তুই হতক্কনর লাই ফর গই। আঁর টুপিগো তুই হতক্কনর লাই। রাখালে হদ্দে হতক্কন লই গিয়ে গই তো। বুঝছো? আঁত্তে বেশিক্ষণ ন লার। বুঝছো হন নি? আঁই বেশিক্ষণ লোড লইতে ফাইত্তাম ন, হতক্কন অইলে আঁর লাই অই গিয়ে গই। হদ্দে সময় গরি ডাক দিলে আই যাবি দেরি। যা আল্লার শরত। আরে বাপ রে বাপ, ইতে তো একবারে টুপি ফাই গান মারি মারি লাডি লই গিয়ে গই, একবারে গাছর আগাত উডিয়েরে গরু চরার সুন্দর গরি, ছাগল চরার, মইষ চরার। মলই তিনুয়ারে হদ্দে, আঁর সময় নাই, ওই অডে উগ্গো গরু চরাদে ফোয়া, যা জানা ফরে শরীয়ত হাকিকত মারফত বেগ্গুন। মলই তিনুয়া হদ্দে বেইজ্জতর এক্কান সীমা থাকে ওডো। বেইজ্জতর উগ্গো কি থাকে? হদ্দে মানুষ ডাইরেক্ট ইবা দেখাই দিল দে হারে? গরু চরাইন্নারে, ইবা তো ওসিত্তুন এসআই বানাই দিয়ে। ওসিত্তুন এসআই অই গিয়ে গই। এনে তো প্রমোশন ন, ডিমোশন অইয়ে দে না। হযরত কেবলা হদ্দে, যিয়ান জানার ইবাত্তুন জানো, আঁর হোয়া যা হন বেগ্গুন ইবা হইবো। উচ্চস্বরে বলুন, সুবহানাল্লাহ। কেন নজর? نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام۔ یا نبی جی مصطفیٰ نبی صلی علی، یا نبی جی۔ শাফায়াতের কান্ডারি, শাফায়াতের কান্ডারি মদিনাওয়ালা, ইয়া নবীজি মুস্তফা নবী, ইয়া নবীজি মুস্তফা নবী। কেউ বা বলে নবীজি নূরেরই পুতুল, কেউ বা বলে নবীজি গোলাপেরই ফুল। নয় সে গোলাপ, নয় সে পুতুল, নূর আল্লাহ। ইয়া নবীজি মুস্তফা নবী, ইয়া নবীজি মুস্তফা নবী। শাফায়াতের কান্ডারি মদিনাওয়ালা, বলো শাফায়াতের কান্ডারি মদিনাওয়ালা। ইয়া নবীজি মুস্তফা নবী। সুবহানাল্লাহ। শান্তি লার না? নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। নির্দেশ যেত্তে দিয়ে যা তো ফারর, যঅ। তারা হদ্দে যাইয়্যে না চাই। যেডে যে আইয়ের ইতে বাজে বিলে হর, আঁরা হন বাজা বাজির? আঁরা হন বাজা বাজির? যাইয়েরে তিনুয়া ফোঁইছ্যে। এই ফুয়া! কালামিক্কিয়ে, তুই বলে কি কোরআন হাদিস মারফতির বলে উত্তর দিত ফারিবি? উইবা তো এত লাডি লই মইচ চরার দে না। ইবা হদ্দে, অনরা তিনজন হুজুর না? হদ্দে অয়। হদ্দে দুনিয়াত বউত বেয়াদব দেইক্যি তোরার মতো। হায়, তারা তিনুয়া হদ্দে, বেইজ্জতর দরজা কি খুলি গেইয়ে না যিয়ে? এত্তুন এডে ফাডার, এত্তুন এডে ফাডার, ইয়াদে দি গরু চরাইন্নে বেইজ্জত গরেদ্দে। হদ্দে ফুয়া, তুই গরম কা দেখাইলি? হদ্দে আঁই অনরারে নরম কিল্লা দেখাইতাম? তোঁয়ারারে ডাইক্যে হনে? তোঁয়ারারে ডাইক্যে হনে? হদ্দে ডাইক্যে দে ন, হযরত কেবলা তোঁয়ার হাছে ফাটাইয়ে দে। কিল্লা? হদ্দে উত্তর জানিবাল্লাই। তুই উত্তর জানে দে ইবা গুরু ন না? যিবা উত্তর দিবো ইবা কি? বড় শিক্ষক, ইবা লাদব গরি হতা হঅ দে না। হদ্দে ওডা জীবনর শিক্ষা অই গেইয়ে গই। মনে হদ্দে লাইন ছুডের। মনে হদ্দে লাইন ছুডের। হদ্দে অনত্তুন ওই বুঝিত ফারগি। হদ্দে এক নম্বরর মইধ্যে কি জানো নি, উগ্গুয়া বইত আইয়ে দে মানুষ, আঁডি আইয়ে দে মানুষ ইবাye বইত আইয়ে দে মানুষ ইবারে কি দেয়া ফরে? হদ্দে তোঁয়ারা তিনজন আইস্যো দে, আইজ উগ্গুয়া সালাম ন দঅ। আগে উত্তর যেত্তে লইবা উগ্গুয়া সালাম দঅ সুন্দর গরি। বড় গরি হঅ না। বাইধ্য অইয়েরে গরু চরাইন্নারে মলইত্তে কি দিয়া ফরেদ্দে? সালাম দিয়া ফরেদ্দে, কারণ ইবা কানুন। বড় গরি হঅ, সুবহানাল্লাহ। হঅ, শুরু গরিগি, শুরু যেত্তে গরিগি, সালাতুন ইয়া। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা রাখিয়াইতো চায়, বলো কলিজাগান মদিনা। মদিনাওয়ালার দেশত আশেক যখন, কলিজাগান মদিনাত রাখি। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, বলো লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন মুস্তফার হাতত, বলো রহমতর চাদর যখন মুস্তফার হাতত, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, কলিজাগান মদিনা। বলো কলিজাগান মদিনা। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা। মায়া বেগ্গুন ঢালি দি বানাইয়ে আল্লায়, বলো মায়া বেগ্গুন ঢালি দি বানাইয়ে আল্লায়। এদিন মায়া আঁর নবীরে লাগে ইতাল্লাই। এদিন মায়া আঁর নবীরে লাগে ইতাল্লাই। চোখ লাগিবো আহমদ সাইবর মতো চাইবেল্লাই। চোখ লাগিবো আহমদ সাইবর মতো চাইবেল্লাই। কলিজাগান মদিনা রাখি। নারায়ে তাকবীর। নারায়ে তাকবীর। নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী। আইলো দি হইলাম দে না? এসে বড় গরি হঅন নি? আইলো দি আইয়ের। অলি আল্লাহর তো খবর অই যাগই তো। এসে হঅন নি? অয় না? স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে, বলো স্কুল খুইল্লাছে ভান্ডারি। আমার গাউসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে আমার। মনিটর বাড়া। ইয়ান স্কুল হই দে, ইয়ান হেন স্কুল ন, ইয়ান বেলায়তর স্কুল। ইয়ানত যে ফইরগে ইতে আল্লাহর অলি অইয়ে। স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে আমার গাউসুল আজম। আমার গাউসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সিনায় সিনায় লেখাপড়া, শিক্ষা দিতাছে ভান্ডারি। সিনায় সিনায় মাস্টারি মহিনা ছাড়া, এলমে লুদুনি পড়া। মাস্টার মহিনা ছাড়া, এলমে লুদুনি পড়া, কাগজ কলম দুয়াত কালির কি দরকার আছে? বলো কাগজ কলম দুয়াত কালির। আমার গাউসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে, আমার গাউসুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আরে কালু বলে বলে এলে এখন কেন পাশুরিলে? আর জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আরে জবানবন্দি দিতে গেলে ঠেকবি দিতেছে আমার গাউসুল আজম। সে বলো গাউসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, চলো রে মন তোরা যাই। গাউসুল আজম। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। হেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, তামাম দুনিয়া হবে নজরের কাছে। আরে তামাম দুনিয়া হবে নজরের কাছে। আমার গাউসুল আজম স্কুল খুইল্লাছে, হে আমার গাউসুল আজম। চলো রে মন তোরা যাই, জম বেড়ার। গৌসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে। সুবহানাল্লাহ ন কইলে? আহা। তইলে হযরত কেবলার স্কুল ইয়ান খুইল্লা তো বুঝাই দি। ঠিক নে? গৌসুল আজম মাইজভান্ডারি রদিয়াল্লাহু আনহু কদ্দে, খালেস নিয়তে কেউ যদি মহব্বত গরি আঁই হযরতর চাদর ফইয্যন্ত আইত ফারগি, ওকে ছাড়া কোনোদিন আমি জান্নাতে যাব না। বড় গরি হঅ, বড় গরি হঅ। কিয়ামতর দিন অলি আল্লাহদেরকে এখতিয়ার দিবেন বেহেস্ত লই যাইবার লাই। অলি আল্লাহদেরকে আল্লাহ সুবহানাহু ওয়া তাআলা এখতিয়ার দিবেন দে, এই আমার বন্ধু অলি আল্লাহরা, আপনাদের যা ইচ্ছা তাদেরকে নিয়ে জান্নাতে চলে যাও। কিয়ামতর দিন অলি আল্লাহ অলরে এখতিয়ার দিবো দে আল্লায়। হুজুর অল কি কর? মহতমম অলে কি কর? হুমান মা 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 মা, অলি আল্লাহ অলে কেনে বেহেস্ত নিবো? হুমান মা মা মা, কিয়ামতর দিন নবী অলে ফইয্যন্ত ইয়া নফসি, ইয়া নফসি গরিবো। আল্লাহর অলি অল হডে যাইবো দিশা ফাইতো ন। আইছো। তা আল্লাহর অলি অল হডে দিশা ফাইতো ন বিলে কদ্দে, তো তুই ফেট্টরে হডে যাবি? নবী অলর কিয়ামত চলিবো বিলে কদ্দে, তুই ফিট্ট কি দে? মাইনষত্তুন এদুয়া টিয়া ভিজিট লই লই যে তুই মানুষরে গান গাইয়েরে যর গই, তো তোর উফায় কি অইবো? বুঝছো? কি ভুলন না হনো? অবা, উছিলা ন মানিবা। বুঝছো? হত ডাক মাইল্লো। অবা, উছিলা ন মানিবা। বড় সুন্দর কইয়ে, উছিলা ন মারিবা। যা চাইবা, ডাইরেক্ট আল্লাহর কাছে। যা চাইবা ডাইরেক্ট, উছিলা টুছিলা ন মানিবা। তার হতা বড় খুশি অইয়্যে ভাই। উছিলা ন মাইনতো কইয়্যে দে বড় ঠিক আছে। হতক্ষণ বাদে আত তুলিয়ে কদ্দে, অবা, সলিমুল্লাহ বিদেশত্তুন 5000 গো আঁরে টিঁয়া দিয়ে দে দোয়া চাইবার লাই। কে হোদা কি এডে নাই নিয়ে? আবার তার কাছে টিঁয়া কিল্লা দিলে? তুই টিঁয়া 5000 কবি না আঁরে দিয়া ফইত্তো ন, বিদেশত খোদা আছে, আল্লাহ আছে, তুই এডে চাই ফেলা, হতা ইয়ান কইয়্যে না, মারলো না তাইলে ফেলাইয়্যে ভাই। তো তার হতার লই হাজর লইয়া মিললে না? কত চিটিং অল তুই চিন্তা গর ভাই। এত চিটিং। আইলো দি আইর কইলাম দে না? ওয়াজ কি আল্লাহ কর। আইস্যি। আইলো দি আইস্যি। হযরত কেবলা দেখেন না? বড় গরি কও না। نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ বেলায়তর চোখ আছে না? আহা। মলই তিনু হাজির অইয়্যে ভাই। আসসালামু আলাইকুম। সালাম দিয়্যে। অলি আল্লাহ গালদি ন আইয়ের দে। কারণ ইবা তাই যে গোমরা অইল অইয়্যে। ব্রেইন ক্লিয়ার ন অয়। হুব্বে রসুল, এশকে রসুল, অলি আল্লাহর মহব্বত থাইবো দে মানুষ এগুন অটোমেটিক চেহারা মোবারক দি খবর অই যাইবো গই। সালাম দিয়্যে। গৌসুল আজম মাইজভান্ডারী রদিয়াল্লাহু আনহু কদ্দে, বইয়ো, বইয়ো, বইয়ো। অলি আল্লাহর দরবারত সেজ্জার গু আইলো, কাফের আইলো, মুশরিক আইলো, ঘরত আইস্যে দে ইবা মেহমান। এই যে কন নি? ঘরত আইস্যে দে ইবা মেহমান। শেষ পর্যায়ে গৌসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহি খাদেম অলরে কইল দে, ভাই, ইতারার এক্কানা মেহমানদারি গরো। আলেমর ঢুইক্কা লাগের, এক্কা মেহমানদারি গরো। তে এই টাইমত যিয়ান ফাইরগি, ইয়ান দিয়েরে কি অইয়্যে? মেহমানদারি অইয়্যে। অনর ফরে হদ্দে হুজুর, আঁরা তিনুজন আইস্যি দে, আঁরা এক এক মসজিদ অলর খতিব এবং মাদ্রাসা অলত ফড়াইর। শেষ পর্যায়ে তো ইয়া আঁরা যুদি সুযোগ সুবিধা সুন্দর অয়, আঁরা জোয়াবুন যুদি অদে অদে ফাই, আঁরা অনর আতত কি অইয়ুম? গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু হদ্দে, আঁই তো কেরামত দেখাই মানুষ বাইর ন গরি। কেরামত লুকাই ফেলানর নাম আর এক্কান কেরামত। বড় গরি ন হইলে। কেরামত লুকাই ফেলানর নাম আর এক্কান কেরামত। বড় গরি হন। আহা। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি একদিন উজু বানার, আর উগ্গা ফোয়ায়েরও ঢাকদি কি বানার, উজু বানার। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির তো চোখ মুবারক আছে, বেলায়ত চোখ। হদ্দে বাবা, তুঁই উজু বানাইতে লাইগ্যো দে, উজুর ফানি দি দে নাফরমানির ফানি ঝরের। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, তোঁয়ার আতদি মুখদি নাফরমানির কি ঝরের? হদ্দে হুজুর হইলে, হদ্দে তুই হনো তোর মার লই হইজ্জা গরি আইয়্যস না? হদ্দে অয় হুজুর, আঁই হইজ্জা বাজাই আঁর মারে নারাজ গরিয়েরে আইস্যি, হইজ্জা অইয়্যে জুমলাইয়েরে, আঁর বাফর লই মার লগে। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, নামাজ 10 মিনিট ফরে ফরিলেও চলিবো। কিন্তু আগে যাইয়েরে মা বাফরত্তুন কি চাই আইয়্যো? ক্ষমা চাই আইয়্যো, নইলে তোঁয়ার এবাদত আল্লার দরবারত, এক্কান বড় গরি হঅ না, কবুল অইতো ন। কারণ আঁর নবীয়ে হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাফ বিয়াস্ত, মা বাফ দোজক। মা বাফ রাজি অইলে আল্লাহ, আল্লার রসুল রাজি, আর মা বাফ নারাজ অইলে আল্লাহ, আল্লার রসুল নারাজ। আঁর রসুলে হদ্দে জান্নাত হডে, আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। জান্নাত মা বাফের কদমের মধ্যে। বড় গরি হঅ না। জান্নাত হডে? মা বাফের। ঠিক নে? ঠিক দে তো বউ লই ঘুরর। ঠিক তো হই ফেলালি। মা বাফের বছরকে বছর হবর ন লর দে এইল্লা বউত ভাইগ্যইত্যা ফোয়া নাই নে? বাঁচি থাক ও বইন ফুত। টাইম অইলে বুঝিবি। বাঁচি থাক। বিরক্ত লার। আহা, তইলে আইয়ন হুজুর অনত্তুন গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু, ইবা যে হত বড় বেলায়ত সাগর, মহাসাগর, ইবা ইতারা বুঝিত ফাইর্গে না? আইজো বুঝিত ফাইর্গে না? ন ফারে। শেষ পর্যায়ে কি গইল্লো হযরত কেবলা গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু হদ্দে, অনরা কিল্লাই আইস্যন দে? হদ্দে অনরে হয়েক্কান প্রশ্ন গরিগুম, শরীয়তর প্রশ্ন, তরিকতর প্রশ্ন, মারফতর প্রশ্ন। গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু হদ্দে, তোঁয়ারা প্রশ্নর যেভাবে প্রভাব দেখাইতে লাইগ্যো, আঁত্তু তো সময় ইয়ান নাই উত্তর দিবার, আঁর আপাদে মস্তক শরীর জিকির চলের। বড় গরি হঅ। আল্লাহ পাকের কুদরতর নজর যার ভিতর ঢুকি যাইবো গই, মদিনার রসুলের নবুয়তর নজর যার ভিতর ঢুকি যাইবো গই, ইবার সমস্ত শরীর হারদম হার অক্ত জিকির চলতে থাকবে। উচ্চস্বরে বলুন সুবহানাল্লাহ। অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অবিরত মাওলারই নাম, অবিরত মাওলারই নাম, কর হে জপন, কেন চিনলি না রে মন। আমার গাউসুল আজম মাইজভান্ডারী। সুবহানাল্লাহ। চিনার মতো চিনা ফরিবো। তারফরে অনে হোশ ফাইবা দে, অনর উদ্দির কভার দেখি অনত্তু ফুয়াত লাইগতো ন।